motherfucking Eagle Double G. Snoop Dogg. Customer ঢোক আলাদা করে আল্লাহ। এই আলাদা আলাদা কাস্টমার ঢোক, আলাদা আলাদা কাস্টমার, আলাদা করে আল্লাহ। আলা ঢোক, আলাদা চালুয়া, আলাদা চালুয়া, চালুয়া পিটামু, চালুয়া চালুয়া। এ বেটা, অন্য চাটা আনো। তো তিনা চলে যাচ্ছি। আমি কইলাই মারি আছে। কিতা হুকুম লইছি না এখন? ও তোরা হুকুম লইছ, আমি লই। তোর তোর আমরা হারাই দিছে। এবার আয়ো, সামনে আয়ো, খালি আয়ো, খালি একবার গেলা গান ফালা দিচ্ছে। আয়ো, এবার সামনে আয়ো। যা। 2001 কেন ফেলাই? হ্যাঁ, যাও, একটা কি মূর্তি আছি আমার কোথায় আছে? একটা আছে। এই মাসু এন্দে রিভাইভ করো, লাগতো না, রিভাইভ করো না। হ্যাঁ, নেই হারে না। এই যে হুকুম সাজ্জে আইছে, হুকুম সাজ্জে। এই যে কোথায় আছে রে? দুই জায়গায় কোথায় আছে? কেডাই রে? আরে এই যে, আরে রমজান ভাই দেখা যায় রে। আমার তো মরছিলাম না, আমি তো আর কিছু কিনুম না। নাই মন লাগবো, তুই দেখলো। ভালো গান লইলাম না। এই রে, thank you. একবার মরলা না? এই যে, এই যে, এই যে, এই যে, দেখো অবস্থা। মাসুম, বিবাদ করে লাভ। এই যে, হ্যাঁ, না না, ওটা এই যে মাসুম দেখা আইটির মধ্যে তেজকে মাসুম। কি করছি মুডে আরাম। একটা লোল দেও, একটা লোল দেও। ঠিক আছে। এই আসতে ছিলে, এই কাপনি, এই কাপনি, এই দিকে রমজান ভাই, এই দিকে। গ্রানেট লইছিনি, ডুয়াল লইতাছে। ইয়ার তো চালান করে চালু হয়েছে গেলা। সাড়া স্পেশাল আমার। First blood. First blood. দেও pack করে। ভালো লাগলো। একটা হুতাইছে আর একটা। এই যে হিন্দে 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 পিছনে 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 রমজান পিছনে পিছনে। First blood. এটা আছে কেন? খেলা তো আইবি আমি সাকিব সাকিব তুই পাশে না মাসুম কত।